พายชัยมงคลครับ พายชัยมงคลครับ นะครับ เป็นช้างมาจาก อำเภอชุมพลนะฮะ ครับผม อำเภอชุมพลบุรี อำเภอชุมพลบุรี ว้าย น่ารักมากเลย เพิ่นเชื่องครับ เพิ่นเชื่อง น่ารักนะครับ อันนี้ 3 ปี เป็นน้อง อันนี้เป็นน้องนะครับ อันนั้นเป็นอ้ายนะครับ แม่นครับ เป็นอ้าย อ้ายเพิ่นงามแฮงนะครับ มีงางามแฮงนะครับ มีผู้ ติดต่อเพิ่นไว้นะครับ แล้วก็มาเบิ่งช้าง มาเบิ่งทรง แล้วก็มาเบิ่งราคานะครับ ครับ ก็จะติดต่อไปที่ขบวนแห่นะครับ นี่ครับ น้องเพิ่น โอ้ เพิ่นฮู้จักเหยียบจักหยัง หักพร้อมเลยนะครับเนาะ ฮู้ความแฮง โอเค โอ้ย วันที่ 18 นะครับ มา ผู้ใดอยากมาถ่ายรูปกับช้างนะครับเนาะ นะครับ อยู่ที่นะครับ งาน 242 ปีศรีสะเกษครับ 4-5 โมงนะครับ ระหว่างวัด 242 ปี งานประจำปีของจังหวัดนะครับ 212 ปี 242 ปีศรีสะเกษ 242 ปี ครับผม ค่ะ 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 ลงล็อกพอดี ลงล็อกพอดี เพิ่นอีกสองตัวครับ นี่ครับ เหมือนที่พ่อช้างเหมือนกันครับ ทั้งหมดสี่เชือกครับ อันนี้ก็จะมีพลายพังคำหมื่น พลายพังโพเงินนะครับ อันนี้ก็เพิ่นมาที่งานนะครับ งานเตรียมแห่งานกฐินครับ อยู่ที่ป่าอ่างครับ ป่าอ่าง อำเภอไพรบึง จังหวัดศรีสะเกษนะฮะ หม่องเดียว อู้ สวยงามแฮงเลยพี่น้อง หม่องอู้ สวยครับ ไป โอเค เดี๋ยวเพิ่นสิย่างอ้อมไปฝั่งพุ้น โอ้ ไม่ เบิ่งแล้วเป็ดก็ได้ ไลฟ์สด